އައްޑޫ ސިޓީ ފޭދޫގަ ބުރާސްފަތިދުވަހުގެ ރޭ އެމްޑީޕީން ބާއްވާ ޖަލްސާގަ ބައިވެރިވުމަށް އައްޑޫ ރައްޔިތުންގެ ކިބައިން ރައީސް މުހައްމަދު ނަޝީދު އެދިވަޑައިގެންފި. މިނިވަން ނޫހުގެ ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާން ޢަބްދުﷲ ވަގަށް ނެގި މައްސަލާގަ ހިމެނޭ ސީން ހުޅުދޫ އަތިރިޔާގެ މުހައްމަދު ސުވޭދު ރިލްވާނަށް ފާރަލީ ކަމަށް ފުލުހުން ބުނެފަވަނީ، ސީރިޔާ ހަނގުރާމައިގަ ސުވޭދު މަރުވެފަވާތާ އެތައް ދުވަހެއް ފަހުން ކަމަށް ރާއްޖެ ޓީވީއަށް އެނގިއްޖެ. މިފަދަ ވެރިކަމެއްގަ ނޫސްވެރިންނަށް ދުއްތުރާކޮށް ނައްތާލަން މަސައްކަތް ކުރަމުން ދާނެ ކަމަށް 2013 ވަނަ އަހަރު ރިޔާސީ އިންތިޚާބުގަ ރައީސް މުހައްމަދު ނަޝީދުގެ ރަނިންމޭޓެއްގެ ގޮތުގަ ނުކުންނެވި ޑޮކްޓަރ މުސްތަފާ ލުތުފީ ވިދާޅުވެއްޖެ. ބްރޯޑްކާސްޓިން ކޮމިޝަނާ މީޑިއާ ކައުންސިލް އެއްކޮށްލާ މީޑިއާ ރެގިއުލޭޓް ކުރުމަށް ވަކި މުއައްސަސާއެއް އެކުލަވާލުމަށް ސަރުކާރުން ނިންމައިފި. މިނިވަން ނިއުސްގެ ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާން ޢަބްދުﷲ ވަގަށް ނެގި މައްސަލަޔާ ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބާ ގުޅުމެއް އޮތްކަމަށް އަދި ބުނެވެން ނެތްކަމަށް ހޯމް މިނިސްޓަރ ޢުމަރު ނަސީރު ވިދާޅުވެއްޖެ.